ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް މަރްޙަބާ. މިއަދުވެސް ތިކުދިންނާ މި ބައްދަލުކޮށްލީ މިކުދިންނަށް ޢަރަބި ފިލާވަޅުގެ އާ ފިލާވަޅެއް ނަގާދޭން ވެގެން އިނގޭ. އެގޮތުން ކްލާސް ފެށުމުގެ ކުރިން އެންމެ ފުރަތަމަ ހިނގާ ހުރިހާ ކުދިން ދުޢާ ކިޔާލަން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ވަރަށް ރަނގަޅު. ދެން ކޮން ކަމެއްތަ މި ކޮށްލަނީ؟ ވަރަށް ރަނގަޅު. ދެން މި ކިޔަވާލަނީ ޤުރުއާން. މި ހުރިހާ ކުދިން ވެސް ވާނެ ޤުރުއާން ވަރަށް ރީތިކޮށް އަޑު ބާރުކޮށް ކިޔާލަން އިނގޭ. ހިނގާ ދޯ ޤުރުއާން ކިޔަވާލަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. القارعة. ما القارعة. وما أدراك ما القارعة. يوم يكون الناس كالفراش المبثوث. وتكون الجبال كالعهن المنفوش. فأما من ثقلت موازينه فهو في عيشة راضية. وأما من خفت موازينه فأمه هاوية. وما أدراك ما هيه. نار حامية. صدق الله العظيم. މާޝާﷲ، މިކުދިން ވަރަށް މޮޅު. ދެން އާންޓީ މި ބަލާލަނީ މި ހަފްތާގެ ސުވާލުތަކަށް. ސުވާލުތަކަށް ދިޔުމުގެ ކުރިން މިކުދިންނަށް މިއުޅެނީ މި ހަފްތާގަ ކޮން ސުވާލުތަކަކާ ބެހޭ ގޮތުން ކުޑަކުޑަ މައުލޫމާތުކޮޅެއް ދޭންވެގެން އިނގޭ. މި ހަފްތާ އާންޓީމެން މި ބަލާލަނީ ރަސޫލު ބޭކަލުންނާ ބެހޭ ގޮތުން. އެގޮތުން އާންޓީމެން މިހާރު މި ބަލާލަނީ ހަތަރު ރަސޫލު ބޭކަލުންނަށް އިނގޭ. ހިނގާ ދޯ ސުވާލުތައް ބަލާލަން. އެންމެ ފުރަތަމަ މާތް ﷲ ގެ އަމުރުފުޅަށް ގެފުޅު ބިނާކުރެއްވީ ކޮން ރަސޫލު ބޭކަލެއްތަ؟ ހިނގާ ދޯ ބަލާލަން. ވަރަށް ރަނގަޅު. އިބްރާހީމް ޢަލައިހިއްސަލާމް. ގެފުޅު ބިނާކުރެއްވީ އިބްރާހީމް ޢަލައިހިއްސަލާމް. މިހާރު މިއޮތީ މިއަދުގެ ތިންވަނަ ސުވާލު. އެންމެ ފުރަތަމަ މާތް ﷲ ޒަމްޒަމް ފެންފޮދު ނެރުއްވީ ކޮން ރަސޫލު ބޭކަލެއްގެ މައްޗަށްތަ؟ އަޅެ މިކުދިން ހަނދާން އެބަހުރިތަ؟ މިކުދިންނަށް އެނގޭ ދޯ ކޮން ރަސޫލު ބޭކަލެއްތަ އެއީ؟ މާޝާﷲ، މިކުދިން ހާދަ މޮޅޭ. އިސްމާޢީލް ޢަލައިހިއްސަލާމް. ކޮން ރަސޫލު ބޭކަލެއް؟ އިސްމާޢީލް ޢަލައިހިއްސަލާމް. ދެން މި ދައްކާލަނީ އާންޓީ މިއަދުގެ އެންމެ ފަހު ސުވާލު. މި ހުރިހާ ކުދިން ވެސް ވާނެ މި ހުރިހާ ކުދިންނަށް މި ސުވާލުގެ ޖަވާބު އެނގެންޏާ ބާރަށް ބުނެލަން. އެހެންނޫނީ މަންމަމެން ކައިރި އަހައިގެން ވެސް މި ސުވާލުގެ ޖަވާބު ވާނެ މިކުދިން ހޯދާލަން އިނގޭ. ހިނގާ ދޯ އެންމެ ފަހު ސުވާލު ބަލާލަން ކުދިން. މާތް ﷲ ގެ އަމުރުފުޅަށް އެންމެ ފުރަތަމަ ނައުކޮޅެއް ބެންނެވީ ކޮން ރަސޫލު ބޭކަލެއް؟ ހިނގާ ދޯ ޖަވާބު ބަލާލަން. ނޫޙު ޢަލައިހިއްސަލާމް. އިނގޭ؟ އަދި އެއްފަހަރު މިކުދިން ވަރަށް ބާރަށް ކިޔާލަބާ. ކޮން ރަސޫލު ބޭކަލެއް؟ މާޝާﷲ، މިކުދިން ހާދަ މޮޅޭ. ނޫޙު ޢަލައިހިއްސަލާމް. މި ހުރިހާ ކުދިންނަށް މި ހަތަރު ރަސޫލު ބޭކަލުންގެ ވާހަކަ އެނގުނު ކަމަށް އާންޓީ އުއްމީދު ކުރަން އިނގޭ. ދެން މި ކުދިންނަށް މި ސުވާލުތައް ކޮށްލާއިރު މި ކުދިން ހަމަ ޔަގީން އާންޓީއަށް އެނގޭނެކަން. ދެން މިހާރު އާންޓީ މިއުޅެނީ މިކުދިންނަށް މިއަދު މިކުދިން ދަސްކޮށްލާނީ، އަދި މިއަދު މިކުދިން މޮޅުވާނީ ކޮން އެއްޗެއް ކިޔަވާލީމަތޯ ބަލާލަން އިނގޭ. ދެން މި ބަލާލަނީ ތިކުދިން މިއަދު ދަސްކޮށްލާނީ ކޮން އެއްޗެއްތޯ. މިއަދު ތިކުދިން ދަސްކޮށްލާނީ އިބިފިލި އޮންނަނީ އަކުރުގެ ކޮންތަނެއްގަކަން ބުނުން، ޢަރަބި އަކުރުތަކުގަ އިބިފިލި ޖަހައިގެން ކިޔުން، ދެއަކުރުގެ އިބިފިލީގެ ކަލިމަ ކިޔަން އަދި ލިޔަން. ދެން މިއޮތީ މިކުދިން ކާމިޔާބު ކުއްޖަކަށް ވާނީ. މިއަދު މިކުދިން ކާމިޔާބު ކުއްޖަކަށް ވާނީ، އިބިފިލި އޮންނަނީ އަކުރުގެ ކޮންތަނެއްގަކަން ބުނުމުން، ޢަރަބި އަކުރުތަކުގަ އިބިފިލި ޖަހައިގެން ކިޔުމުން. ދެން ކޮން ކަމެއް؟ ވަރަށް ރަނގަޅު، މާޝާﷲ. ދެއަކުރުގެ އިބިފިލީގެ ކަލިމަ ކިޔުމުން އަދި ލިޔުމުން. ހިނގާދޯ އާންޓީއާއެކު އިބިފިލި ޖަހައިގެން އަކުރުތައް ކިޔާލަން. މި ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ރީތިކޮށް ވަރަށް ބާރަށް ކިޔާލަން އިނގޭ. ހިނގާދޯ ފަށަން. ކޮން އަކުރެއް؟ އަލިފް. އަލިފްގަ އިބިފިލި އި. ބާ. ބާގަ އިބިފިލި ބި. ތާ. ތާގެ އިބިފިލި ތި. ސާ. ސާގެ އިބިފިލި ސި. ޖީމް. ޖީމްގެ އިބިފިލި ޖި. ހާ. ހާގެ އިބިފިލި ހި. ޚާ. ޚާގެ އިބިފިލި ޚި. ދާލް. ދާލްގެ އިބިފިލި ދި. ޒާލް. ޒާލްގެ އިބިފިލި ޒި. ރާ. ރާގެ އިބިފިލި ރި. ޒާ. ޒާގެ އިބިފިލި ޒި. ސީން. ސީންގެ އިބިފިލި ސި. ޝީން. ޝީންގެ އިބިފިލި ޝި. ޞާދް. ޞާދްގެ އިބިފިލި ޞި. ޟާދް. ޟާދް އިބިފިލި ޟި. ޠޯ. ޠޯގެ އިބިފިލި ޠި. ޡޯ. ޡޯގެ އިބިފިލި ޡި. ޢައިން. ޢައިންގެ އިބިފިލި ޢި. ޣައިން. ޣައިންގެ އިބިފިލި ޣި. ފާ. ފާ އިބިފިލި ފި. ޤާފް. ޤާފް އިބިފިލި ޤި. ކާފް. ކާފް އިބިފިލި ކި. ލާމް. ލާމް އިބިފިލި ލި. މީމް. މީމް އިބިފިލި މި. ނޫން. ނޫން އިބިފިލި ނި. ވާވް. ވާވް އިބިފިލި ވި. ހާ. ހާ އިބިފިލި ހި. ޔާ. ޔާ އިބިފިލި ޔި. މާޝާﷲ، މިކުދިން ހާދަ މޮޅޭ. ތި ހުރިހާ ކުދިންނަށްވެސް އިބިފިލި ޖަހައިގެން ހުރިހާ އަކުރެއްގެ އަކުރުތައް ކިޔާލެވުންތަ؟ ކިޔާލެވުންދޯ؟ މާޝާﷲ. އާންޓީ އުއްމީދު ކުރަން މިހާރު އިބިފިލި ޖަހައިގެން އަކުރުތައް މިކުދިންނަށް ކިޔަން އެނގޭނެ ކަމަށް އިނގޭ. ދެން ހިނގާ ހުރިހާ ކުދިން އާންޓީއާއެކު އިބިފިލީގެ ކަލިމަތައް ކިޔާލަން. މި ހުރިހާ ކުދިން ތައްޔާރުތަ؟ އާންޓީ މި ފަށަނީ އިނގޭ. ކޮން އަކުރެއްބާ އެންމެ ފުރަތަމަ މިއޮތީ؟ ވަރަށް ރަނގަޅު. އަލިފް. އަލިފްގަ އިބިފިލި އި. ދެން މިއޮތީ ކޮން އަކުރެއްތަ؟ މަތީގަ ދެ ނުކުތާ ޖަހާލާފަ. ވަރަށް ރަނގަޅު. ތާ. ތާގެ އިބިފިލި ތި. އަލިފް އިބިފިލި އި. ތާގެ އިބިފިލި ތި. އި ތި. ވަރަށް ރަނގަޅު. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ވަރަށް ރަނގަޅު. ފާ. ފާ އިބިފިލި ފި. ދެން މިއޮތީ ކޮން އަކުރެއްތަ؟ ވަރަށް ރަނގަޅު. މީމް. މީމްގެ އިބިފިލި މި. ފާފު އިބިފިލި ފި. މީމް އިބިފިލި މި. ފިމި. ޣައިން. ޣައިންގެ އިބިފިލި ޣި. ބާ. ބާގެ އިބިފިލި ބި. ހިނގާ ދޯ އެއްކޮށްލަން ދެ އަކުރު. ޣައިންގެ އިބިފިލި ޣި، ބާގެ އިބިފިލި ބި. ޣިބި. ޛާލް. ޛާލް އިބިފިލި ޛި. ޖީމް އިބިފިލި ޖި. ދިޖި. ރާ. ރާގެ އިބިފިލި ރި. ޤާފު އިބިފިލި ޤި. ރިޤި. ސީން އިބިފިލި ސި. ނޫން އިބިފިލި ނި. ހިނގާ މި ދެ އަކުރު އެއްކޮށްލަމާ. ސި، ނި. ސިނި. ކޮބާ މިކުދިންނަށް މިހާރު އިބިފިލީގެ ދެ އަކުރުގަ ކަލިމަ ޖަހައިގެން ކިޔާލަން އެނގޭނެތަ؟ މިކުދިން ވާނެ ގޭގަ ވެސް މިގޮތަށް މަންމަމެންނާއެކު އިބިފިލި ޖަހައިގެން ކަލިމަތަކެއް ހަދާލަން ކިޔާލަން އިނގޭ. އާންޓީ އުއްމީދު ކުރަން މިކުދިން ގޭގަ ވެސް މިގޮތަށް އަކުރުތަކުގަ އިބިފިލި ޖަހައިގެން ކިޔާލާނެ ކަމަށް. މިހާރު މިއުޅެނީ އާންޓީ ތިކުދިންނާއެކު އިބިފިލީގެ އެހެން ދެއަކުރުގެ ކަލިމަތަކެއް ކިޔާލަން އިނގޭ. މިކުދިން ތައްޔާރުތަ އާންޓީއާއެކު ކަލިމަތައް ކިޔާލަން؟ މާޝާﷲ، ހާދަ ރަނގަޅޭ މި ހުރިހާ ކުދިން ވެސް. މިކުދިން ތައްޔާރިއްޔާ؟ އާންޓީ މިހާރު މި ފަށަނީ އިނގޭ. މިކުދިންނަށް މި ފެންނަނީ ކޮން އަކުރެއްތަ ފުރަތަމަ ބޮކީގަ؟ ވަރަށް ރަނގަޅު. ރާ. ރާގަ ކޮން ފިއްޔެއް މީނި ތިރީގަ؟ އިބިފިލި. ރާގެ އިބިފިލި ރި. ކޮން އަކުރެއް ދެން މިއޮތީ؟ ހާދަ މޮޅޭ މިކުދިން މާޝާﷲ. ހާ. ރާގެ އިބިފިލި ރި. ހާގެ އިބިފިލި ހި. ރިހި. ޤާފް. ޤާފްގެ އިބިފިލި ޤި. މިއޮތީ ކޮން އަކުރެއް ތިރީގެން ނުކުތާ ޖަހާލާފަ؟ ބާ. ބާގަ އާންޓީއަށް މީނި އުބުފިލި ޖަހާލާފަތަ؟ ނޫން. ބާގަ ތިރީގަ މިއޮތީ އިބިފިލި. ޤާފް އިބިފިލި ޤި. ބާގެ އިބިފިލި ބި. ޤިބި. ދެން މިފަހަރު ވާނެ މިކުދިން ބުނެލަން މީ ކޮން އަކުރެއްތޯ އިނގޭ؟ ކޮން އަކުރެއް؟ މާޝާﷲ، މިކުދިން ހާދަ މޮޅޭ. ނޫން، ނޫންގެ އިބިފިލި ނި. ދާލް އިބިފިލި ދި. ނިދި. މިހާރު މިއޮތީ ކޮން އަކުރެއް މިކުދިންނަށް މި ފެންނަނީ؟ މަތީގަ ދެ ނުކުތާ ޖަހާލާފަ. ތާ. ތާގަ މަތީގަ މީނި އަބަފިލިތަ؟ ނޫން، ނޫން، ނޫން. މިއަދު މިކުދިން ދަސްކޮށްލާ އިބިފިލި ދޯ؟ އިބިފިލި މި އިންނަނީ އަކުރުގެ ކޮންތަނެއްގަތަ؟ ތިރީގަ. ތާގެ އިބިފިލި ތި. ހާގެ އިބިފިލި ހި. ތާގެ އިބިފިލި ތި. ހާގެ އިބިފިލި ހި. އެއްކޮށްލީމަ މި ކިޔަނީ ތިހި. ދެން މިހާރު މިއޮތީ އެންމެ ފަހު ކަލިމަ އިނގޭ ދެ އަކުރުގެ. މީމް. މީމްގަ މިއޮތީ އަބަފިލި ޖަހާލާފަ ދޯ؟ ނޫނޭ، ނޫނޭ. މީމްގަ މީނީ އިބިފިލި. މީމްގަ އިބިފިލި މި. ފާ އިބިފިލި ފި. މީމް އިބިފިލި މި. ފާ އިބިފިލި ފި. މިފި. ކޮބާ؟ ތި ހުރިހާ ކުދިން ވެސް ކިޔާލިންތަ އާންޓީއާ އެއްކޮށް ދެ އަކުރުގެ ކަލިމަތައް؟ މާޝާﷲ، މިކުދިން ހާދަ މޮޅޭ. މިކުދިން ވާނެ މިކުދިން މަންމަމެންނާ އެއްކޮށް ވެސް މިގޮތަށް ދެ އަކުރުގެ އަކުރުގަ ފިލިތައް ޖަހާލާގެން ކިޔާލަން އިނގޭ. މިއަދު އެކަމް މިކުދިން މި ދަސްކޮށްލަނީ އިބިފިލި. އެހެންވީމަ މިކުދިން މަންމަމެންނާ އެއްކޮށް މިކުދިންނަށް ދަސްކޮށްލެވިދާނެ އިބިފިލީގެ އަކުރުތައް އިނގޭ. އިބިފިލީގެ އަކުރުތަކުގަ އިބިފިލި ޖަހާގެން، އަދި ދެ އަކުރުގަ ވެސް އިބިފިލި ޖަހާގެން މިކުދިންނަށް ދަސްކޮށްލެވިދާނެ އިނގޭ. އާންޓީ އުއްމީދު ކުރަން މިކުދިން މިގޮތަށް މަސައްކަތް ކުރާނެ ކަމަށް. މިހާރު މިއުޅެނީ އާންޓީ މިކުދިންނަށް މިއަދު މިކުދިން ދަސްކުރާ އިބިފިލިން ތަފާތު ހަރަކާތެއް ގެންދަން ވެގެން އިނގޭ. މިއޮތީ އެއްނު ޒުވާރިއެއް ދޯ މިތާ ބާއްވާލާފަ. މި ޒުވާރީގަ މިޖެހެނީ މިތަނުން އިބިފިލި ޖަހާފަ ހުރި ދެއަކުރުގެ ކަލިމަ ހޯދާލާފަ މީގަ ތަތްކޮށްލަން އިނގޭ. ކުދިން، މިއޮތީ ކޮން އަކުރެއް؟ މީމް. މީމްގެ ތިރީގަ މިއޮތީ ކޮން ފިއްޔެއް؟ އިބިފިލި. މީމްގަ އިބިފިލި މި. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ހާ. ހާގެ އިބިފިލި ހި. މި، ހި. އެހެންވީމަ އާންޓިއަށް މި ޒުވާރީގަ ތަތްކޮށްލެވޭނެތަ މި ދެއަކުރުގެ ކަލިމަ؟ ތަތްކޮށްލެވޭ. ދެން މިއޮތީ ކޮން ފިއްޔެއް ޖަހާލާފައި އަކުރުތަކެއް؟ ވަރަށް ރަނގަޅު. މިދިޔަ ހަފްތާ މިކުދިން ދަސްކޮށްލި އަބަފިލި ދޯ؟ މި ކަލިމަ ތަތްކޮށްލާނެތަ؟ ނޫން. މިއަދު އަހަރެމެން ހޯދާލަން މިއުޅެނީ އިބިފިލީގެ ދެއަކުރުގެ ކަލިމަ ދޯ؟ މިހާރު މިއޮތީ ކޮން އަކުރެއް؟ ތިރީގަ އެއް ނުކުތާ ޖަހާލާފަ ބާ. ބާގެ ތިރީގަ މިއޮތީ އިބިފިލި. ބާގެ އިބިފިލި ބި. ރާގެ އިބިފިލި ރި. ބިރި. މި ކަލިމަ ތަތްކޮށްލެވޭނެތަ؟ ވަރަށް ރަނގަޅު. މި ކަލިމަ ވެސް ތަތްކޮށްލެވޭނެ. މިއޮތީ ސީން އަކުރާ ތާ އަކުރުގަ ކޮން ފިއްޔެއްތަ؟ ވަރަށް ރަނގަޅު. މަތީގަ މިއޮތީ އަބަފިލި. އެހެންވީމަ އަހަރެމެން މިއަދު މި ކަލިމަ ތަތްކޮށްލާނެތަ؟ ނޫން. އަހަރެމެން މިއަދު މި ހޯދާލަނީ އިބިފިލީގެ ކަލިމަތައް. މިއޮތީ ސާ. ސާގެ އިބިފިލި ސި، މީމް އިބިފިލި މި. އަހަރެމެންނަށް މި ކަލިމަ ތަތްކޮށްލެވޭނެ ދޯ؟ ކުދިން ބުނެބަލަ، މިހާރު މިއޮތީ މިއަދު މިކުދިން ދަސްކޮށްލާ ފިލިތަ؟ ނޫން. މީ އަހަރެމެން މިދިޔަ ހަފްތާ ކިޔެވި ފިލި. މި ހަފްތާގަ އަހަރެމެން މި ހޯދާލަނީ އިބިފިލި. ކޮބާ؟ އިބިފިލި އެބަ ފެނޭތަ މިކުދިންނަށް؟ ވަރަށް ރަނގަޅު. އަކުރުގެ ތިރީގަ މި އިންނަނީ އިބިފިލި. އަލިފް އިބިފިލި އި، ލާމް އިބިފިލި ލި. ވަރަށް ރަނގަޅު. މިހާރު މިއޮތީ އިބިފިލީގެ ދެއަކުރުގެ ކަލިމަ ހޯދާލާ ނިމިފަ ދޯ؟ ދެން ހިނގާ މި ކަލިމަތައް ކިޔާލަން. މީމް އިބިފިލި މި، ހާގެ އިބިފިލި ހި، މިހި. އަލިފް އިބިފިލި އި، ލާމް އިބިފިލި ލި، އިލި. ބާގެ އިބިފިލި ބި، ރާ އިބިފިލި ރި، ބިރި. ސާ އިބިފިލި ސި، މީމް އިބިފިލި މި، ސިމި. މިހާރު މިއޮތީ މިކުދިންނާއެކު އާންޓީ މިއަދު މިކުދިން ދަސްކޮށްލާ އިބިފިލި ދޯ؟ އިބިފިލި ބޭނުންކޮށްގެން ތަފާތު ހަރަކާތެއް އިނގޭ. މި ހަރަކާތުގަ ހަދާލަން މި ޖެހޭ ގޮތަކީ އާންޓީ ހުންނާނެ ފުޅިއަކަށް ބިސްކޯދުތަކެއް އަޅާފަ އިނގޭ. މިކުދިން މި ޖެހެނީ މިއަދު މިކުދިން ދަސްކޮށްލާ އިބިފިލި ދެއަކުރުގެ ކަލިމަ ހޯދާލާފަ މުށިކުލަ ޖައްސާލަން އިނގޭ. މިކުދިން ތައްޔާރުތަ؟ ހިނގާ ދޯ މަސައްކަތް ފަށަން. ކުދިން ބުނެބަލަ، މީ ކޮން އަކުރެއްތަ؟ ސީން. ސީންގެ ތިރީގަ މީނީ އަބަފިލިތަ؟ އިބިފިލިތަ؟ ވަރަށް ރަނގަޅު. ތިރީގަ މީނީ އިބިފިލި. ސީން އިބިފިލި ސި، ރާ އިބިފިލި ރި. މި ދެއަކުރު ކަލިމާގަ އާންޓިއަށް ކުލަ ޖައްސާލެވޭނެތަ؟ އާ، ވަރަށް ރަނގަޅު. ހިނގާ ދޯ މި ބިސްކޯދުގަ ރީތިކޮށް މުށިކުލަ ޖައްސާލަން. މިހާރު މިއޮތީ ކޮން އަކުރެއްތަ؟ ޔާ. ޔާގެ މަތީގަ މިއޮތީ ކޮން ފިއްޔެއް؟ އަބަފިލި. ޔާގެ އަބަފިލި ޔަ، ބާގެ އަބަފިލި ބަ. އަހަރެމެން މި ކަލިމާގަ ކުލަ ޖައްސާނެތަ؟ ނޫން. އަހަރެމެން މިއަދު މި ހޯދަނީ އިބިފިލީގެ ދެއަކުރުގެ ކަލިމަތައް ދޯ؟ ދެން މިއޮތީ ކޮން އަކުރެއް؟ ލާމް. ލާމްގެ އިބިފިލި ލި، ތޯ އިބިފިލި ތި، ލިތި. މި ކަލިމާގަ ކުލަ ޖައްސާލެވޭނެތަ؟ ވަރަށް ރަނގަޅު. ހިނގާ ދޯ މި ބިސްކެޓް ރީތިކޮށްލަން. ހިނގާބަ މި ކަލިމާގަ އިނީ ކޮން ފިލިތަކެއްތޯ ބަލާލަން. މި އަކުރުތައް މަތީގަ މިއޮތީ ކޮން ފިއްޔެއްތަ؟ ވަރަށް ރަނގަޅު. އަކުރުތައް މަތީގަ މިއޮތީ އަބަފިލި. އެކަމު މިއަދު އަހަރެމެން މި ހޯދަނީ އިބިފިލި ޖަހާފަ ހުރި ދެއަކުރުގެ ކަލިމަތައް ދޯ؟ އަޅެ މި ބިސްކޯދުގަ މީނީ ދެއަކުރުގެ ކަލިމާގަ ކޮން ފިލިތަކެއްތަ؟ ވަރަށް ރަނގަޅު. ތިރީގަ މީނީ އިބިފިލި. ހިނގާބަ މި ކަލިމަ ކިޔާލަން. ޣައިން އިބިފިލި، ޣި. ފާ އިބިފިލި، ފި. ޣިފި. ހިނގާ ކުލަ ޖައްސާލަން. ތިކުދިން ވެސް ވާނެ ވަރަށް ރީތިކޮށް މަސައްކަތް ކުރާއިރުގަ ކުލަ ޖައްސާލަން އިނގޭ، މިކުދިން ކުލަ ޖައްސާއިރުގަ. ދެން މީނީ ތިރީގަ. ތިރީގަ މީނީ ދެ އަކުރުގެ ތިރީގަ ވެސް މިއޮތީ އިބިފިލި ޖަހާފަ. އެހެންވީމަ އަހަރުމެން މި ބިސްކޯދުގަ ކުލަ ޖައްސާލެވޭނެ ދޯ؟ ހިނގާ ކަލިމަ ކިޔާލަން. ހުރިހާ ކުދިން ވެސް ވާނެ އާންޓީ ފަހަތުން ކިޔާލަން އިނގޭ. ގާފު އިބިފިލި، ޣި، ތާގަ އިބިފިލި، ތި. ޣިތި. ދެން މިއޮތީ ކޮން ފިލި؟ ވަރަށް ރަނގަޅު. އަބަފިލިތަކެއް ދޯ މިއޮތީ؟ އެންމެ ފަހު ކަލިމާގަ މީނީ އިބިފިލި. ވާވު އިބިފިލި، ވި، ދާލު އިބިފިލި، ދި. ވިދި. މި ބިސްކޯދުގަ އެހެންވީމަ ކުލަ ޖައްސާލެވޭނެ އާންޓީއަށް ދޯ؟ ތިކުދިންނަށް މީރުތަ ބިސްކޯދު؟ ޔަގީން މިކުދިންނަށް މީރުވާނެކަން. މިހާރު މިއޮތީ ދެ އަކުރުގެ ކަލިމާގަ ކުލަ ޖައްސާލާ ނިމިފަ. މިހާރު މިއުޅެނީ އާންޓީ މިއަދު މިކުދިންގެ ފިލާވަޅު ދައްކާލަން އިނގޭ. ތި ހުރިހާ ކުދިން ވެސް ވާނެ ފިލާވަޅު ނިންމާފަ އާންޓީމެންނަށް ވައިބަ ކޮށްލަން އިނގޭ. އެންމެ ފުރަތަމަ ފިލާވަޅު ފެށުމުގެ ކުރިން ތިކުދިން ވާނެ ހަވާށާ ދަމާލަން އިނގޭ. ދެން ޖަހާލާނީ ދުވަހުގެ ތާރީހު. ދެން މަންމަމެން ލިޔެލާނީ އާންޓީ މިހާރު ބޯޑުގަ މި ލިޔާ ތަންކޮޅު އިނގޭ. އިބިފިލީގެ ކަލިމަ. ތިކުދިންނަށްވެސް ތިކުދިން މަންމަމެންނަސް ނަންބަރުތައް ލިޔެލެވިދާނެ އިނގޭ. އާންޓީ މި ޖަހާލަނީ އެކަކުން ފަހަކަށް. މިއަދު ތިކުދިން ދަސްކުރި އިބިފިލި އިނގޭ. އިބިފިލީގެ ދެ އަކުރުގެ ކަލިމަ މިކުދިން މި ލިޔެލަންވީ. އަލިފު އިބިފިލި އި، ބާ އިބިފިލި ބި. ގާފު އިބިފިލި ގި، ތާ އިބިފިލި ތި. ރާ އިބިފިލި ރި، ހާގެ އިބިފިލި ހި. ރިހި. ދާލު އިބިފިލި ދި، ސީނު އިބިފިލި ސި. ދިސި. ތޯ އިބިފިލި ތި، ރާ އިބިފިލި ރި. ތިރި. ތިކުދިންނަށް މިގޮތަށް ކަލިމަތަކެއް ލިޔެލެވިދާނެ އިބިފިލި ޖަހައިގެން. އާންޓީ ލިޔުން ކަލިމަތައް ނޫން އެހެން ކަލިމަތަކެއްވެސް ތިކުދިންނަށް ދެއަކުރުގަ ލިޔެވިދާނެ އިނގޭ. އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިން ވެސް މަސައްކަތް ނިންމާފަ އާންޓީމެންނަށް ވައިބަ ކުރާނެ ކަމަށް އިނގޭ. މިހާރު މިއޮތީ ނިންމާލާ ވަގުތު ޖެހިފަ. ނިންމާލުމުގެ ކުރިން ހިނގާބަ މިއަދު މިކުދިން ދަސްކޮށްލީ ކޮން އެއްޗެއްތޯ ބަލާލަން. ކޮން އެއްޗެއްތަ މިކުދިން މިއަދު މި ދަސްކޮށްލެވުނީ؟ ވަރަށް ރަނގަޅު. އަރަބި އަކުރުތަކުގަ އިބިފިލި ޖަހައިގެން ވެސް ކިޔާލެވުން. އަދި ދެއަކުރުގެ ކަލިމަ ދޯ؟ ދެއަކުރުގެ ކަލިމާގަސް އަހަރުމެންނަށް މި ކިޔާލެވުނީ އިބިފިލި ޖަހައިގެން ދޯ؟ އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންނަށްވެސް އިބިފިލި އޮންނަނީ އަކުރުގެ ތިރީގަކަން އެނގުނު ކަމަށް އިނގޭ. ވައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސް.